14粒主星好難記，當佢哋係14個人，30秒認晒。記住啦，紫微係皇帝，天山做領頭，天機係軍師，諗計快過所有人。太陽係暖男大哥，發光發熱，照住你。武曲係行動派財神，講錢最實際。天同係開心果，有佢就有笑聲。廉貞係烈性子，愛憎分明到極。天府係大富婆，穩陣又有富。太陰係月光女神，溫柔細膩。貪狼係派對之王，人緣最旺。巨門係名嘴，把口利過刀。天相係宰相，幫人打點一切。天梁係老行專，專門罩住後輩。七殺係將軍，衝鋒陷陣唔眨眼。破軍係先鋒，打破晒啲規矩再嚟過。你睇14粒星，14種人，命宮坐邊粒？你骨子裏就係邊種人？你嘅命宮坐住邊一粒星？留言講低，睇下14粒星邊粒最多人。